Back to news. Hyderabad lo ZF India Technology Praram Hotsan lo Palgunaru, Telangana Mantri KTR. Renduela Iravina Tiki, Renduela Idumala Ujiogal Kalpistamani, company between a target, Taralone Putikavalani Akanshin Charu. ZF news, Putika Tiskuni, Marikuni Company Lukuda, Hyderabad, the Bata Partaini, Akanshavetan Chesaru, Mantri KTR. We are delighted that we are going to be building with ZF as an anchor. We are going to be building a mobility engineering cluster in our own city of Hyderabad. In fact, what we are looking at is, Stefan, we have a couple of large OEMs, including Mahindra, which is what CP represents. They're already here manufacturing a lot of tractors, and we also have some other heavy auto manufacturers such as Ashok Leyland. We are looking to constantly improve on the OEM side, but obviously with ZF coming in, I'm very, very hopeful. I'm very, very upbeat about the possibility of large number of component manufacturers also coming into Hyderabad. I'm guessing that you would be creating a large number of jobs in India and in Hyderabad, and that number of 2,500 by 2020, I'm going to take a wild guess and say that you will actually surpass it quite soon. In fact, sooner than, much sooner than 2020. What I do look forward to is the proposed track that you're looking at in Budwell and Rajendranagar, because once we have that up and running, I do see that, like I said, mobility engineering cluster coming up. I think large number of other auto manufacturers, component manufacturers, etc., would be extremely interested in wanting to do more and more. MLA aithe chalu, ishtarajyam, notiki edoste ade, entoste ante, chinna pedda teda ledu, ekanga prabhutva sibbandi meeda kuda noti durusu chupistuntaru. Alanti MLA vyavaharam ippudu bayataku vachindi. Ayana evaro kaadu, parige MLA Ramohan Reddy. ఇష్టం వచ్చినట్టు కరెంట్ వాడుకున్నారు, పైసా బిల్లు కట్టలేదు. ఇదేమని అడిగితే కరెంటు సిబ్బందిని బండబూతులు తిట్టారు. అమరావతిలో అసెంబ్లీ ప్రారంభోత్సవంలో ముఖ్యమంత్రి చంద్రబాబు మాట్లాడుతున్నారు. లైవ్లో చూద్దాం. Deputy Speaker Buddha Prasad Garu, Chief Secretary Ajay Kalam Garu, Gaurava Sayasana Sabhyulu, Sayasana Mandala Sabhyulu, Raja Pratinidhulu, Prabhutva Adhikarulu, Sibbandi, Ade Vidhanga Pedda Ettuna, Ee Karyakramaniki Vachinatuvanti, Raitu Sodari Sodarulandariki, Prajalaku, అదే విధంగా పత్రికా విలేకరులందరికీ మనస్ఫూర్తిగా పేరు పేరున నా నమస్కారాలు, అభినందనలు, శుభాభినందనలు. ఈ సంఘటన చూస్తే ఒక పక్క బాధ, ఒక పక్క ఆనందం. ఎందుకంటే పొలంలో అసెంబ్లీ, నిన్నటి వరకు ఇది పొలం, ఈరోజు మన చట్టాలు మనం ఇక్కడనే తయారు చేసుకోవడానికి అసెంబ్లీ సిద్ధం చేసుకున్నాం. ఈ రోజుటి నుంచి రాష్ట్ర స్థాయిలో ఏ శాసనం చేయాలన్నా ఈ గడ్డ మీద ఈ అసెంబ్లీలో చట్టాలు చేసే అవకాశం మనం తీసుకున్నాం. ఇది ఒక చరిత్ర అని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నా. అదే సమయంలో ఇంతమందే చక్రపాణి గారు కొన్ని విషయాలు చెప్పారు. తమిళ్లో మీరు కూడా ఫోటో కూర్చోండి, క్లియర్ చేయండి, వాళ్ళు కూడా కనపడండి, ఒకరు తీసుకుని వెళ్ళిపోండి. ఈరోజు మీరు ఒకసారి చూస్తే ఇంత మునుపు మాట్లాడిన పెద్దలు చాలా మంది చాలా విషయాలు మాట్లాడారు. ఆ విషయాలు చూసినప్పుడు మన కేంద్ర మంత్రి అశోక్ గారు కూడా వచ్చారు, వారికి కూడా స్వాగతం, సంతోషం. మన రాష్ట్రంలో అన్ని వనరులున్నా, సమర్థత ఉన్నా, అదే మరి ప్రజలు కూడా బాగా కష్టపడే మనస్తత్వం ఉన్నా, చరిత్రలో అనేకమైనటువంటి ఒడికి దుడుకులు మనం ఎదుర్కొన్నాం. ఇక్కడ ఒకసారి చరిత్ర అట్ట స్థూలంగా మీరు ఒకసారి ఆలోచిస్తే స్వాతంత్రం రాకమునుపు ఆ రోజు సౌత్ ఇండియాకి మొత్తం దక్షిణ భారతదేశానికి మెడ్రాస్ ప్రెసిడెన్సీ, మెడ్రాస్ రాజధానిగా అటు కేరళ,
కర్ణాటక, ఆంధ్రప్రదేశ్, ఇంకా కూడా ఒరిస్సా నుంచి కూడా అక్కడికి వెళ్ళాం. అక్కడ స్వాతంత్రం వచ్చిన తర్వాత కూడా 6 ఏళ్ళు ఉన్నాం. ఆ రోజు పొట్టు శ్రీరాములు గారు ఆందోళనకు శ్రీకారం చుట్టారు. భాష ప్రయుక్త రాష్ట్రాలు రావాలి, తెలుగు మాట్లాడే వాళ్ళకు ఒక రాష్ట్రం ఉండాలి అని ప్రాణత్యాగం చేశారు. వారి ప్రాణత్యాగం తర్వాతనే మొట్టమొదటిసారిగా భారతదేశంలో భాషలకి శ్రీకారం చుట్టారు. అక్కడి నుంచి మద్రాసులు అన్నారు, మీరు వెళతామంటున్నారు మీరు వెళ్ళండి, మాకేం బాధ లేదు, మేమేమన్నారు. అక్కడి నుంచి మనం బయలుదేరాం. ఎక్కడికి వచ్చాం? కర్నూలుకి వెళ్ళాం. కర్నూలులో ఇంతమంది పేరు చెప్పారు, టెంట్లు అన్ని రేకుల షీట్లతో టెంట్లు వేసుకుని అవన్నీ కూడా 4-5 ప్లేసెస్లో పెట్టుకుని గుడారాల్లో పరిపాలన ప్రారంభించాం. 3 ఏళ్ళు ఉన్నాం అక్కడ. అక్కడి నుంచి మీరు ఆలోచిస్తే తెలుగు వాళ్ళందరూ పెద్దలు, జాతి పెద్దలందరూ ఆలోచించారు. అటు హైదరాబాద్ రాష్ట్రం, ఇటు ఆంధ్ర రాష్ట్రం రెండూ కలవాలి, దేశంలో మొట్టమొదటిసారిగా భాషా ప్రయుక్త రాష్ట్రాలు ఒకటిన రాష్ట్రంగా ఉండాలి, దానికి ఇక్కడి నుంచి నాంది పలకాలని ముందుకెళ్ళారు. 3 ఏళ్లలో హైదరాబాద్కి వెళ్ళాం. హైదరాబాద్ చూసి 58 సంవత్సరాలు. ఇక్కడి నుంచి వచ్చిన వాడు కూడా చాలామంది ఉన్నారు. మనం అందరం హైదరాబాద్కి వెళ్ళాం. నేను కూడా ఎమ్మెల్యే అవుతానే యూనివర్సిటీ నుంచి ఉద్యోగానికి పోకుండా నేరుగా ఎస్వి యూనివర్సిటీలో 78లో ఎమ్మెల్యే అయ్యా, నేరుగా హైదరాబాద్కి వెళ్ళా. అప్పటి నుంచి మొన్నటి వరకు అన్ని విధాలా కష్టపడ్డా. 58 ఏళ్ల తర్వాత మళ్ళా కట్టు బట్టలతో వచ్చాం. ఆ రోజు కట్టు బట్టలతో వచ్చాం, టెంట్లు వేసుకున్నాం, కానీ ఈసారి కట్టు బట్టలే కాకుండా అప్పులతో వచ్చి చాలా తక్కువ సమయంలో బ్రహ్మాండమైన సెక్రటరీయేట్ కట్టుకుని మేము కూడా చేయగలుగుతామని నిరూపించుకున్నాం. దీనికి కారణం మీ అందరి సహకారం. మీరు చూపించిన సహకారం నా జీవితంలో ఎప్పుడూ మరిచిపోలేను. అదే సమయంలో మీరు ఒకసారి ఆలోచిస్తే హైదరాబాద్లో కంబైన్డ్ ఆంధ్రప్రదేశ్లో, సమైక్య ఆంధ్రప్రదేశ్లో అందరికంటే నాకు ఎక్కువ అవకాశం ఇచ్చారు, ఆశీస్సులు ఇచ్చారు, ఆశీర్వాదం ఇచ్చారు. ఎక్కువ సమయం ముఖ్యమంత్రిగా నేనే ఉన్నాను. నా తర్వాత బ్రహ్మానంద రెడ్డి గారు, మన ప్రియతమ నాయకుడు ఆరాధ్య దైవం ఎన్టీ రామారావు గారు వీళ్ళందరూ ఉన్నారు. అదే మరిగా సమైక్య ఆంధ్రప్రదేశ్లో ఎక్కువ సమయం నేనే ప్రతిపక్ష నాయకుడిగా పనిచేశాను. 10 సంవత్సరాలు ప్రతిపక్షంలో కూడా పనిచేశాను. అప్పుడు కానీ ఇప్పుడు కానీ నాకు హైకమాండ్ లేదు, అది కూడా మీరు గుర్తుపెట్టుకోవాలి. ఈ రాష్ట్రంలో పరిపాలించిన ప్రతి ఒక్కరికి ఒక హైకమాండ్ ఉండేది, కానీ మొట్టమొదటిసారిగా ప్రజల ద్వారా నేరుగా ఎంపికైంది ఎన్టీ రామారావు గారు ఎంపికయ్యారు, ఆ తర్వాత నేను ఎంపికయ్యాను. ఇది చరిత్ర. నేను ఎవరికి రిపోర్ట్ చేయాల్సిన అవసరం లేదు. నాకు హైకమాండ్ ఈ రాష్ట్ర ప్రజానీకం మమ్మల్ని నమ్ముకొని ఓట్లేశారు, గెలిపించారు. రాష్ట్ర ప్రజలకు ఏం చేయాలో అది ఆలోచించాం తప్ప ఢిల్లీ వాళ్ళకో ఇంకొక పార్టీకో నేను ఎప్పుడు కూడా ఇచ్చేసే పరిస్థితి రాలేదు, అవకాశం రాలేదు. ఆ విషయం మరొకసారి మీరు అందరూ గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. హైదరాబాద్లో తెలుగు జాతి కోసం ఆలోచించాను. ఆ రోజు హైదరాబాద్ ఒక నగరం, ఒక ట్రెడిషనల్ సిటీ. ఆ రోజు ఈరోజు చూస్తే అక్కడ ట్యాంక్ బండ్లో విగ్రహాలు పెట్టడం కానీ నెక్లెస్ రోడ్ పెట్టడం కానీ, మీరు ఏ పని చూసినా బడుగు బలహీన వర్గాలకు రాజ్యాధికారం కూడా కానీ ఎన్టీ రామారావు గారే మొట్టమొదటిసారి చేశారు తప్ప ఇంకొకరు కాదు. ఆ విషయం మనం గుర్తుపెట్టుకోవాలి. ఆ తర్వాత నేను ఆలోచించింది తెలుగు జాతికి ఎక్కడికక్కడ నూతనమైన నాలెడ్జ్ ఎకానమీలో ముందుకు పోవాలి, సంపద సృష్టించాలి, ఉపాధులు ఉద్యోగ అవకాశాలు రావాలని ఆలోచించి నూతనమైన ఇన్ఫర్మేషన్ టెక్నాలజీ అప్పుడప్పుడే డెవలప్ అయితే దాన్ని అందిపుచ్చుకున్నాం. రాష్ట్రం మొత్తం బ్రహ్మాండంగా ముందుకు పోయారు. ఈరోజు హైదరాబాద్ నగరంలో ఇన్ఫ్రాస్ట్రక్చర్ ఏం చూసినా, ఒక ఎయిర్పోర్ట్ చూసినా,
ఒక ఔటర్ రింగ్ రోడ్ చూసినా, ఎన్ని స్టేషన్లు చూసినా, సైబరాబాద్ సిటీ చూసినా, హైటెక్ సిటీ చూసినా, ఏది చూసినా నాకు ఒక ఆనందం, ఒక తృప్తి. నేను నా కోసం చేయలేదు, తెలుగు జాతి కోసం చేశారనే ఆనందం నా జీవితంలోనే కాదు చిరస్థాయిగా నేను చనిపోయిన తర్వాత కూడా శాశ్వతంగా ఉంటుందని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నా. చాలా కష్టపడ్డా, మామూలు కష్టం కాదు. నా ఫైళ్లు నేనే మోసుకు తీసుకెళ్ళా. ఒక ముఖ్యమంత్రిగా అమెరికాలో పోతే 14 రోజులు, ప్రతి ఒక్క కంపెనీ దగ్గరికి ఒక ముఖ్యమంత్రి అంటేనే చాలా మంది అనుకుంటాం ముఖ్యమంత్రి అవుతాను, మేము కూడా అనుకుంటాం. నాకు ముఖ్యమంత్రి పదవి వచ్చింది, నేను వీళ్ళ దగ్గర పోవడం ఏంటి, వారి దగ్గర పోవడం ఏంటి అని ఆలోచిస్తాను. అలాంటిది నేను ఫైల్ పెట్టుకొని ఒక సెక్రటరీ పెట్టుకొని ఆఫీస్ ఆఫీస్లో పోవాలంటే, దగ్గర దగ్గర పోవాలంటే ట్రాఫిక్ జామ్లు ఉంటే నడిచి వెళ్ళాను. వాళ్ళ ఇంటర్వ్యూ కోసం వెయిట్ చేశాను. ఆ విధంగా ఒకసారి అయితే ఇంటర్వ్యూ, బిల్ గేట్స్ అయితే నాకు ఇంటర్వ్యూ ఎందుకు అవసరం లేదు నేను కలవనంటే, కాదు నేను చెప్పాలని పరిశీలి చేసి అతి కష్టం పైన ఇంటర్వ్యూ తీసుకుని మొట్టమొదటిసారిగా మైక్రోసాఫ్ట్ కంపెనీ హైదరాబాద్ తీసుకొచ్చారంటే అది నా స్వార్థం కోసం కాదు, భావి తరాల భవిష్యత్తు కోసం, రాష్ట్ర ప్రజల కోసం నేను చేశా. దగ్గర దగ్గర 70 రోజులు ఎమ్మెల్యే అయ్యా, ఓల్డ్ అసెంబ్లీ ఫస్ట్ టైం, అక్కడే మంత్రి. ఆ తర్వాత నా పెళ్లి, ఇవన్నీ జరిగాయి మీకు అందరికీ తెలుసు. తర్వాత మన నాయకుడు ఎన్టీఆర్ రామారావు గారు తెలుగుదేశం పార్టీ పెట్టడం, అక్కడి నుంచి 85లో కొత్త అసెంబ్లీ. ఆ రోజు మన నాయకుడు ఎన్టీఆర్ రామారావు గారు ముఖ్యమంత్రి. 2 సార్లు నేను ముఖ్యమంత్రిగా అక్కడనే పనిచేయడం, అంటే దగ్గర దగ్గర 39 సంవత్సరాలు నేను హైదరాబాద్లో 78 నుంచి 2014 వరకు 4 దశాబ్దాలు, 58 సంవత్సరాలు ఆంధ్ర రాష్ట్రం మళ్ళీ కలిసి ఉందంటే అందులో 39 సంవత్సరాలు అక్కడ ఉండి శ్రమ చేశా. విభజన చాలా బాధేస్తుంది. ఇప్పుడు కూడా ఒకసారి ఆలోచిస్తే మనసు ఎంత ఆవేశానికి లోనవుతుందంటే అంత ఆవేశానికి లోనవుతుంది. ఒక హేతుబద్ధత లేదు, మనల్ని అడగలేదు. కనీసం 10 సంవత్సరాలు అపోజిషన్ లీడర్గా ఉండి 9 సంవత్సరాలు ముఖ్యమంత్రిగా ఉన్న వ్యక్తిని మేము ఈ విభజన చేయాలనుకున్నాం, అనివార్యం చేస్తాం, ఇద్దరికి న్యాయం చేయాలంటే మీ సలహా ఏంటని ఒక్క మాట అడగలేకపోయాను. నేను చాలాసార్లు మీరు చూసింటారు నిరవధిక నిరాహార దీక్ష చేశాను, 8 రోజులు చేశాను, 8 రోజులు జరిగే అన్యాయం గురించి చెప్పాను. ఏమాత్రం లెక్క పెట్టుకోకుండా 1/2 గంటలో విభజన జరిగింది. చాలా బాధ వేస్తుంది. ఇప్పుడు కూడా తలుచుకుంటే కలవరం, బాధ, ఆవేదన. ఒక పక్క మనకు జరిగిన అన్యాయం, ఇంకొక పక్క మనకు జరిగిన అవమానం. నేను ఇప్పుడు ఒకటి చెప్పగలుగుతాను ధైర్యంగా, నా కష్టంతో మీ సహకారంతో ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని తిరుగులేని శక్తిగా తయారు చేస్తా, 1 రాష్ట్రంగా తయారు చేస్తా. కానీ జరిగిన అవమానాన్ని మాత్రం తిరిగి మళ్ళీ కాపాడుకోలేము. ఆ అవమానం శాశ్వతంగా తెలుగు జాతికి అవమానంగా మిగిలిపోతుంది. ఒక కుటుంబంలో ఒక చిన్న విభజన జరిగితే ఒకసారి మనం గుర్తుపెట్టుకోవాలి, తండ్రి ఇద్దరిని కూర్చొని పెట్టి పరిష్కారం చేస్తారు. తండ్రి మీద విశ్వాసం లేకపోతే ఊర్లో పెద్ద మనుషులు పెట్టుకుని ఇద్దరికి సమన్యాయం చేస్తారు. ఒకవేళ అందులో ఎవరైనా ఫిజికలీ హ్యాండిక్యాప్డ్ ఉంటే, బలహీనుడు ఉంటే అలాంటి వాడికి అదనంగా సహాయం చేస్తారు. ఇద్దరికి పెట్టి చిన్నవాడు ఉంటే ఇన్ఫ్లుయెన్స్ చేశారని కాదు, ఇద్దరికి చేశాం, ముందు చిన్నవాడు నువ్వు కోరుకో, ఏది కావాలో కోరుకో, ఆ తర్వాత నేను ఇస్తామని కూడా చెప్తారు. ఇలాంటి సాంప్రదాయాలు ఉన్న భారతదేశం ఇది, ఏ ఒక్క వ్యక్తికి అన్యాయం చేసే దేశం కాదు ఇది. అలాంటిది ఇక్కడ
అడ్డంగా ఏమాత్రం ఒకసారి బాధేస్తుంది. నాకు ఎంత బాధ కలిగిందంటే ఢిల్లీలో నేను ఢిల్లీలో ఉంటే అద్వానీ రూమ్లో ఉన్నా అడుగుతున్నా సార్ ఏంటి సార్ ఇవన్నీ అన్యాయం, ఇంత అన్యాయం జరుగుతూ ఉంది, కనీసం మీరు పెద్ద మనుషులు మీరైనా చెప్పండి అని అడుగుతా ఉంటే ఒక చీటి వచ్చింది మన ఆఫీస్. అసెంబ్లీ ప్రారంభోత్సవ కార్యక్రమంలో సీఎం చంద్రబాబు మాట్లాడారు. ఇప్పటివరకు లైవ్ చూస్తాం. ఈ బులెటిన్ విశేషాలు నెక్స్ట్ హలో డాక్టర్ ప్రసారం అవుతుంది. నమస్తే.